నీ ఒడిలో నేను పసివాడిని. నేనెంత ఎదిగినా, ఎన్ని సాధించినా, నా పెదవులపై విరబూసే చిరునవ్వులకైనా, ఆనాటి నా బోసి నవ్వులకైనా కారణం నువ్వే. నాడు నేడు నాలో ఎన్నో మార్పులు, కానీ నీలో అదే స్థిరత్వం, అదే దృఢత్వం. నీ ప్రేమ పెరిగిందే కానీ తరగలేదు. ఇది ఎలా సాధ్యమమ్మా? నేను ఏడిస్తే నీ కళ్ళలో నీరు, నేను నవ్వితే నీ ముఖంపై చిరుకాంతలు. నేను నీలా ఎవరిని ప్రేమించలేను. నీ గర్భంలో 9 నెలలు నన్ను పదిలంగా దాచుకున్నావు. ఈ ప్రపంచానికి నన్ను పరిచయం చేశావు. ఈ భూమి మీద నాకు తొలి స్వాగతం పలికి నన్ను ముందుకు నడిపావు. నేను ఎన్నిసార్లు నేను కసిరుంటాను, ఎన్నిసార్లు నేను విసుక్కొని ఉంటాను, ఎన్నిసార్లు నీ పట్ల చిరాకు కోపం చూయించుంటాను, ఎన్నిసార్లు బాధించానో లెక్కలేదు. అయినా నన్ను కాచుకున్నావు, వాటన్నింటికీ ఓర్చుకున్నావు. నాటి బుడిబుడి అడుగుల నుంచి నీటి ఉరుకు పరుకుల వరకు అదే సంరక్షణ, అదే లాలన. నిరాశ నిండిన హృదయం బ్రతుకంతా శూన్యం, జీవితమంతా తిమిరం, ఓ జీవమున్న శవం. కాదు, ఇది కాదు. నేనెవరు? నేనో శూన్యం, కానీ అనుకుంటే నేనో అనంతం. నేనో మౌనం, అదే మౌనం మాటున దాగున్న పెను విస్ఫోటనం నేనే. అహంకారంతో ఆదపాతాళానికి తొక్కబడతాను, ఆత్మవిశ్వాసంతో శిఖరాగ్రాలను అధిరోహిస్తాను, సంశయంతో వెనుకంజ వేస్తాను, సంకల్పంతో మున్ముందుకు సాగిపోతాను. నేను ప్రయాణం, నేను ప్రవాహం, అలసిపోతాను, సాగిపోతాను. నా యుద్ధం నాతోనే, నా పంతం నాతోనే. పంతాన్ని అంతం చేసే అస్త్రాన్ని నేనే, అస్త్రాన్ని పుట్టించిన శాస్త్రాన్ని నేనే, శాస్త్రాన్ని పుట్టించిన మేధస్సును నేనే. అంతటా నేనే, అన్నింటా నేనే. నేను కానిదేది, నేను లేనిదేది. జీవితంలో ఏది ఎప్పుడు రావాలో అప్పుడే వస్తుంది. ఏది ఎంతకాలం నీతో ఉండాలో అంతవరకే ఉంటుంది. ఏది ఎప్పుడు వదిలిపోవాలో అప్పుడు ఖచ్చితంగా వదిలిపోతుంది. ఇందులో ఏదేది నువ్వు ఆపలేవు. నీ చేతిలో ఉన్నది ఒక్కటే. ఉన్నంత వరకు నీతో ఉన్న వాటి విలువ తెలుసుకొని జీవించడమే.